네, 실제로 이렇게 코숨 치료라고 하는 거는 최근에 이제 겨울처럼 비염이 있거나 코감기가 있는 증세 외에도 그냥 코숨을 위한 치료 자체도 되겠네요. 네, 아무래도 맞습니다. 많은 분들이 궁금해할 것 같긴 한데 음. 이 치료 기간이 얼마나 되는지 궁금해할 것 같거든요. 네, 코숨 치료법이 특히나 효과적인 질환이 방금 소개해드린 코골이 수면 무호흡증, 그리고 이제 비염, 축농증, 그리고 반복되는 중이염, 안구 건조증, 후비로 같은 증상이 굉장히 탁월한데요. 물론 이런 질환들마다 치료 기간은 다소 좀 차이가 있습니다. 근데 기본적으로 집중적으로 치료하는 기간은 총 20회 정도를 이제 치료를 하게 되고요. 이때는 일주일에 2번 정도 병원에 내원해서 시술을 받게 됩니다. 그리고 성공적으로 치료가 잘 진행이 된 경우에는 이후에 월 1, 2회 정도만 꾸준히 관리를 한다면 지속적으로 좋은 코 건강 상태를 유지하실 수 있습니다.